নমস্কার গিরিগিথানি, মোর কবিতা music world KMW চ্যানেলে হাবিরে স্বাগত জানাউরি। আজি মি এমন গিরক আগরে মোর এ চ্যানেলে পার্সোনাল ইন্টারভিউ কাটা আছো, যে গিরকগরে কোনোগই নাচিনে পুরা নেই থাইবা। ছোটু, হ্যাঁ, গুরু। আমি মাহানাত 50 টাকা দেছিলাম তা? না, না, গুরু। নাও দেছি না। যেগো আমার বিএম সমাজর পয়লাকার ফিল্ম ডাইরেক্টরগো। গো তো হুসেল আগর হারোহা মানু খান্দিরগো। ও, আঠিগুলি। এগো ইয়াম আকজার আকো। ফিল্ম কি জিনিসহান এহান হাবিরেও হারপাসেগো। ওই, হুনরগো। কিতা লেবার জব ব্যবসাতে? দেবে জব ফান। হিরণদা, নমস্কার। আজি মোর এ চ্যানেলে আনার কা বুলে ইয়ামপারা অভিনন্দন। তোরও নমস্কার। তোর এ চ্যানেলে মি আইয়া আজি যে সুযোগ আহান পেলু এহানর কা বুলিয়া। লগে বারো আমার তোর যেতা ভিউয়ার্স আছি, সাবস্ক্রাইবার আছি, হাবিরে মি স্বাগত জানাউরি। গিরিগিথানি হাবিয়ে কবিতার চ্যানেল এগরে পছন্দ করো। গিরকে আগেতে কত সিনেমা বারো অ্যালবাম হংকরেসত বুলিয়া হাবিয়েও হারপাসি। ওতা মি নুয়া করে ব্যাখ্যা করার নাও জিঙ্গা। তা আজিকার এ সাক্ষাতে মি বর্তমান বারো ভবিষ্যৎ সম্বন্ধে য়ারিখানি আঙকরতৌ। আগে, মিও বর্তমান বারো ভবিষ্যতর য়ারি তাই দেনা মনাউরি। তাতে অতীত তাতে তো গেলে কিতা মানে হাবিয়ে হারপাইতা। হাই দাদা, বর্তমানেত্ত করিং, হাবিয়েও হারপাসি দাদারতা মুঙেদে নুয়া সিনেমা দুহান আহের বুলিয়া। আহান দেবা বারো গীতিস্বামী। Not Gitiswami. ও ফিল্ম আহানর নাঙহান জাতর কাণ্ডারি গোকুলানন্দ। যেসাদে, কাণ্ডারি কিয়া বলেছি বলতে, যেসাদে মাঝি আগই এপারেত্ত ওপারে যাত্রী নিয়া যারগা নদী এহানর মাঝে। কত আফালর বাড়ি, কত বউবরণ তাই করিয়া পুকুরের গাঁও পাহাড়ে। না বেটা? আমি গোকুলানন্দ গিরকরে এপিমা মাতিয়া থাকে, তাই যে পথ রক্ষক আমার জাত এহানাত বুলিয়া। হাই। তারে আমি ও কারণে পূজা করি রাখা। আনতে এ ফিল্ম এহানর নাঙহান ওখানে বুলে জাতর কাণ্ডারি গোকুলানন্দ দই। না, হবা সে টাইটেল আনতে হবা। এখন 2 নম্বর দেবার য়ারিহান যেহান দিলে, দুইহানি ফিল্ম মোরতা কিন্তু 2025-এ রিলিজ হইতে। পয়লা দিতাই 16 ফেব্রুয়ারি দেবা ফিল্ম রিলিজ হইতই। ওইতই মানে অফিসিয়ালি তে এবাকাও ডিক্লেয়ার না দিছি, দিতাঙাই। আনতে মি আশা করি দর্শক হাবিরে মি অনুরোধ করুরি হাবিয়ে ফিল্ম এহান চা দিওগা, আনন্দ করে দি, বারো আশীর্বাদ করে দি। আনতে মিও দর্শক হাবিরে অনুরোধ করুরি, দেবা মুভি আহান চেয়া হারৌপা উপভোগ করি। আনতে দাদা, দেবা মুভি এহানাত কিহানে মাটি স্পেশাল আহান আছে তা, যে দর্শকে ফুরাং অইয়া চাইতা? দেবা মুভি এহানর স্পেশাল আহান তাই মি বারো জিষ্ণুর যেহান জুড়িহান নাই। এহান পয়লা ফিল্ম করতে, যেমন আঁধারে মিঙালে বারো প্রেমর ইথুর আমি দুই কাম করেছি। এহান হাব্বি দর্শকে ঠিক পাই এহান। লগে এবাকা ওই এক করলাম। মানে এবাকা তার এক্সপিরিয়েন্স আর মোর এক্সপিরিয়েন্স হতা এমন হবাই। যেহানর কারণে আমি ফিল্ম এহানরে আগেকার ফিল্মেত্ত বহুত গজে আপগ্রেড করে নিলাম। লগে আমার যেতা টেকনিক্যাল এক্সপিরিয়েন্স কিতা আহিল, তালো মি মাতানি মনে হয় যে এহান আমার সমাজর কা বুলিয়া, এহান গ্র্যান্ড ফিল্ম আহান লগে মি বাহুবলী, আমার সমাজর কা বাহুবলী ফিল্ম আহান। বাহুবলী? হ্যাঁ। বাহুবলীর লগে কিসাদে তুলনা করলে? মি তুলনা না করুরি। তুলনা না করুরি। যেসাদে তানুর ইন্ডাস্ট্রির মাঝে বাহুবলীহান বিগ বাজেট বারো বিগ হবা ফিল্ম আহান বুলে মাততারা। ঠিক আছে, মি এ ফিল্ম এহানরে মাতানি মনে হয়, আমার সমাজর কা বুলে এহান বাহুবলীর সমান আছে বুলে। নাকি বাহুবলীর বাজেটর লগে আমি তুলনা না করতু, ও অ্যাক্টিং, ও মুভি আহান না করু। কিন্তু আমার কাছে এহান বাহুবলী। মি কিয়া গ্র্যান্ড বুলু বুলতে, ওহানর য়ারিহান তাই আমি মি চাউরি তাই আমার সিনেমা জগতগো আপগ্রেড হোক। ওহানর কারণে মি এ সিনেমা না মানে FX3 ক্যামেরাগো মি আনাগো। যেগো নাকি নেটফ্লিক্সে অ্যাপ্রুভ করেছিল। এগর মাঝে হলিউড, বলিউডর যত সিরিয়াল কিতা তা অ্যাকসেপ্ট করতারা। আনতে আমি চেয়ারতা কিহান আমার সমাজে আমাদের এসাদে ক্যামেরালো কাম না করেছি, আমি পয়লা করলাম না। করলাম নাতে, যেবাকা নাকি গিরিগিথানি চিতারা কাপুর মাঝে দেখতারাই যে আমি যে কিয়া ছবি আনা মারি, পার দিই আর তা। হ্যাঁ, যেমন বাকি তাই করতারা তা, বা আগে নিউ বালা করে উঠতে 1080 মানে করে হিতা। তাই বাকা দেবা দেখতারাই মানে ডাইরেক্ট 2K-র মাঝে ফিল্ম আহান দেখতারাই। 2 নম্বর য়ারিহান তাইহান আমার বিষ্ণুপ্রিয়া মণিপুরীর মাঝে পয়লা দ্বি পার্টর ফিল্ম আহান মোরা। পার্ট 1, পার্ট 2। কিয়া দাদা, মেগাতে দুহান পার্টলো নিকুলেছে না? আছে, দুহান পার্ট আছে, কিন্তু পার্থক্য আছে না। মেঘার মাঝে কিহান আছে, দুহান স্টোরিরে সিকুয়েল আহান করেছি। বুঝলে? কিন্তু আমার দেবার মাঝে কিন্তু সিঙ্গল স্টোরিহানরে আমি নিয়া জাগা আহান করেছি। এরপরে যেসাদে নাকি আমার বাহুবলীর মাঝে কাটাপ্পাই বাহুবলীরে গিয়া ডেগারালা বস্কো বিজিতে ফিল্ম আনলি পার্ট 1। ঠিক উসাদে আমার এহানো উসাদে জাগা আহান আমি লেই করেছি। পার্ট 2 তো কন্টিনিউ আছে বাহুবলী। তি মনে করি তাই যে আমি তুলনা করি, তুলনা নাই, সিমিলারিটিহান মাত্র জানি। মোর স্পেশাল ফিল্মহান তাই। মি আজি পেয়া কোনো আমার জাতর ফিল্মে me item song না উড়ালাসু, কিন্তু এহানাত আইটেম সং আহান দিলু। আর এহানর কারণ একটা যে আমার সিনেমা জগতেগো, মি এমনি মনাউরি এহান গজে কাক বুলিয়া। আনতে আরাকউ যাতে মি রিস্ক লইলু থাকি আপনাতে, কোনোগো ইয়া করতারা বা না করতারা বা আলাদা ইয়া, কিন্তু মি রিস্ক লইলু যাতে সিনেমা আপগ্রেড হোক বুলিয়া মি এহান করলু তা। তে আইটেম সংহান তে বাক্কা কন্ট্রোভার্সি চলেছিল। হাই, উহান মিও হারপাউরি কন্ট্রোভার্সিহান, কিন্তু উতা বুলিয়াতে ডরিলে তো না হইতে নাই, কিন্তু জাগা না থাইলে পুরা হইতো। আমার হাতে সমাজর যেতা সিনেমাতা, অন্যতাই উচিলে যাতে এনজয় পাতা। হাই, এনজয়। এহানেই মোর উদ্দেশ্যহান। আনতে কোনো হানা কোনো খারাপতা কিত্তা মনে বলছে, আইটেম সংহান বুলে কোনো গাদ্দা সিনেমাতা না, কিত্তা না, তা না হয়। মি স্টোরিহানর লগে মিলিয়া আহান করেছি। হাবিরে মি রিকোয়েস্ট করুরি যে সিনেমাহান চানাত যেগো যেগো আইতারাই, যেগো মনারাই আনা। কিন্তু সময়হান নিকালে আয়। কারণ সিনেমাহান খানি দীঘল আছে, 2 ঘন্টা 45 মিনিট কি হয়তো। কিন্তু এহান মি গিরিগিথানিরে ওয়ার্ড দেউরি বা মি প্রমিস করুরি যে সিনেমাহান চেয়া কোনো আর বোরিং না হইতে, লাস্টে কিন্তু রুমাল টুকরা আনিলু আনিও। কিয়া বুলতে, শেষে নাই নাই গেল 7 মিনিট তা হারপানি বেলতারাই। আচ্ছা দাদা, এবাকা আমার জাতর কান্ডারি গোকুলানন্দ গিরকর সম্বন্ধে খানি কম করে দে। হাই গিথানক, উহানো কিহান আছে বুলে, উহানো নিকুলতই 2025 কালে, আরাকউ আগে নিকুলে যাও। কথাহান তাই আমার তা, যেগো, এতে আর্ট ফিল্মহান নাই। আর্ট ফিল্মহান করতে গেলে, দিন আহানর মাঝে অন্য ফিল্ম আমি করলে 10 মিনিট নিকুলে, উহান এহান 3-এত্ত 4 মিনিট বা ইয়াম হইলে ম্যাক্সিমাম 5 মিনিট নিকুলে। এটা আমি পুরা সেট করিয়া কাম করাই লাগে আনতে। আজিকার ফিল্মহান নাই না, 100 বছর আগে। কঠিন কামহান আনতে। অতিরিক্ত কঠিনহান। আনতে এর গজে বারো আরাক আহান তাই আমার দেখো মেইন অ্যাক্টর আছে বিপুল, বারো পিসি আমার কুমকুম সিনহা প্রডিউসারগো। তানুর লগে অত্যন্ত বিজি মানু, তানু সময় দিতে নোয়ারতারা। মি তানুর লগে তাল মিলিয়া, মোরতাও খানি সময় অভাব হইল, তবু মি মিলিয়া আগুয়ে গেলাম, ফিল্মহান তেলি। শুটিংহান খালি পারা হেতা বাগা, উহান 2 দিনকার শুটিংহান, উহান হইলে আমার তো তার মাঝে দেখো ফিমেল আর্টিস্টগো যেগো আছে, হিরোইনগো নেয়নির কারণে লে বালি হইল, এহাদিয়ানি। উহানও বাগা, 2025-এ মে জুন পেয়া সম্ভবত উহানও লেইলে আমি উহান বারো ইয়ে দিতাঙাই, কিতা বুলতারা, সেন্সর বোর্ডে বেটিতাঙাই, সেন্সর করাই লাগতো, যেহেতু জাতর গাড়ি আর নয়, ফিল্ম। হ্যাঁ। কত মানু, কত কন্ট্রোভার্সি হইতো। তে উহান লেইলে মুখ দেখতাই, উহানও 2025-এ, যে সব অক্টোবরে দিন কিন্তু। হ্যাঁ, আজি এতদিন ধরে প্রায় 6-7 বছর হইল পাউরি। আগে যাইতে। আমার গীতিস্বামীর এহানো ফুলতে রিজলিউশন ওয়ালা শুটিং হইব। না, এহান করানি তো মনে হইল, কিন্তু মি না করলু কেন, ক্যামেরা নিয়াম পারা করে দিয়েছে। 4K resolution camera, হাবি ক্যামেরা নাও তার, বারো প্লাস মোর তো অসুবিধার কারণে মি আর 2K-র মাঝে করবো তা। দাদা, তার মধ্যে কোনো প্রজেক্ট কিতা আছে তার? আছে, দুহান তিনহান আছে আগো। আনতে উহান তাই গুড নিউজ। কিয়া বুলতে, পয়লা আমি ভাইটামিন করে হারপেইলু, আমার সমাজ না, যে সমাজ বালা, হাগির যেতা, ইয়ার ধারা তা, কমেডি যেতা আমার সিনেমা বা সিরিয়াল ধারা তা আমার বহুত মূল্যবান, হাবি মুই বিতারা। আনতে বিশেষ করে, এখন আমি চিন্তা করলাম নাকি, আমার যে আগে সিএমভিগো স্টার্ট করতে, ওয়েব সিরিজ আমি পয়লা করি। ও ওয়েব সিরিজহান, আমার দুহান তিনহান ওয়েব সিরিজ আছে, আহান হইতে লকডাউন মরিস, যেবা লকডাউন চলে, তা জমিয়ে না। এরপর আরাক আহান করে ইলাম তাই, 11 রেলে বার বউ। এর সাথে কত আনা, তো আমি চ্যানেলে না করে দিচ্ছি, মে এপিসোড আহান দুহান এরে দেখি। আমি দেখছি তা। উতার আমি সিনেমা করে বাগা এরে দিক বিলে, কেন ওয়েব সিরিজ করে আমার তার চ্যানেল না চলতই, না চলিলে না আমি তুই তান্তে, উতা ফিল্ম আকারে বাগা এরে তাই। যদি কোনো প্রডিউসার যদি ইন্টারেস্টেড তারা তাইলে শুটিং তো ইহা এটা খালি পারা খরচ হয়ে দিতা, ফিল্ম আনো করতে গেলে। তাইলে আমি মনাসি 2025-এর মাঝে, এরপরে বারো আমি vitamin B, vitamin B এবং যেহান ভাইটামিন পয়লা নিকুলেছে, উহানর vitamin B, vitamin C, vitamin D, এসানি করতে যা। ভাইটামিন B হান স্টোরিহান অলরেডি লিখানি করেছি। উহানর দাও আমি প্রডিউসার চেয়া, যদি কোনো কোনো গিরিগিথানি যদি প্রডিউস করানি মনেইলে তা আমি মিও দাদার তরফেত্ত আমার দর্শক গিরিগিথানিরে মি রিকোয়েস্ট করুরি, কোনো যদি দাদার নুয়া আহের প্রজেক্টে তার প্রডিউসার অনা মনেইলে দাদার লগে যোগাযোগ করি। হ্যাঁ, তো দাদা, তোর ফিল্ম বাদে আমি আরাকউ মানে পৌ পেইলাং, 9 ফেব্রুয়ারির মাঝে খৌরাং ফিল্ম এহান রিলিজ অইতই বুলিয়া। তো দাদা, এহানর কোনো মিউজিক্যাল বা কিতা দর্শক বা এহানর মতামত খানি পাবা? না, এহানর মি ট্রেইলারহান দেখলু, বারো এলাহানও দেখলু, তোর মনে মোরে জাগা দে। জবর আর এলা রসে সব, বারো কোরিওগ্রাফি কিতা তো কোয়া বইলু, ট্রেইলারহানতে আর লাজবাব। কিয়া বুললে, আমি যে সময় কাম করলাং, ওর মাঝে আমার ট্রেইলার উতা, এবার তানুর লগে কম্পেয়ার করেছিলে, নিজর উতা হানি, আহিয়া আর কি। এবার সব বহুত ইন্টেলিজেন্ট, তানু এমনকি মোবাইলও ফিল্মও করে দেবো তারা। আর আমার সময় বারো তানুর সময় বহুত পার্থক্য আছে। তো মি প্রায় সিনেমা চেইতে দেহুরি, মি জিনিস আহান, মি এহান মাতানি মনাউরি, যেসাদে এরে মিউজিক ভিডিও বারো ট্রেইলার ড্রামাটিক ভাবে করতারা। তে সিনেমা দেখছুনি লাগে তা কিহান, স্টোরিহানর প্রতি ধ্যান দেনা লাগে। Story, script. Me আগরতে মাতু তো স্ক্রিপ্ট এহানর ভুল অসে বুলু। ও খারাপ পেইল নি, শক্তি বুলু নি, কি জানে। এখন স্ক্রিনপ্লে। সিনেমা করে দেবা যারা। 3 নম্বর স্ক্রিনপ্লে, 4 নম্বর অইলতা কিহান, ক্যামেরা অ্যাঙ্গেল, আর লাইট। ক্যামেরা টোরে আর শেষ। এবাকা তোর গজেও লাইট পড়েছে, মোর গজেও লাইট পড়েছে। ঠিক আছে, য়ারিহান। এবাকা দর্শক অইছে, তুই যদি আগর বই থাকা দেখলো, হেরে ওরা না দেখে, কিহান মনে করতে? ও জিনিস মানে মন। আর খানি তানু যদি এহানর প্রতি যদি খানি লক্ষ্য করে যদি চলে, আমার ইন্ডাস্ট্রিগো চালাক গজে খাইতে সময় না লাগবে। না, জবর হবা। দাদারাংত আসলে মেসেজ জানা তানুর পাও হবা। না, না, আমি তানুরে, তানু বহুত জানেছি। আরাকউ খানি চেষ্টা করলে হবা ফিল্ম নিকুলতে তানুরা। হ্যাঁ, তো দাদা, অন্য সমাজর যেসাদে ফিল্ম ইন্ডাস্ট্রি আছে, দাদা তো ইয়ামপারা এক্সপিরিয়েন্স ফিল্ম জগতে, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে। হ্যাঁ, দাদা, ওসাদে কোনো হপন দেহরতা? হপন মি আগেত্ত দেহেছু, কেন আর কোথা? যেসাদে আমি ফিল্মও করানি হপন দেহেছু, এগো দেহেছু। এবার করলে কোনো ওর ক্ষতি নেই, যদি কোনো আয় যদি ফিল্ম আহান করানি মনেইতারা, 5ত্ত 6 লাখ খরচ করলে, মিনিমাম। হানতে 5ত্ত 6 লাখ খরচ করলে তানু 10-11 লাখ তো যেসাদেউ পেইতাই। মোটামুটি ডবল পেইতাই। হানতে এবাকা এহানরে বিজনেস আকারে নিতে গেলেগা, আমারতা অ্যাসোসিয়েশন আগো না লাগে। হানতে আমি তো হুনলাং দাদা, তা মানে এসাদে অ্যাসোসিয়েশন আগো হংকরলে বুলিয়া। আই ওহান হংকরেছিল আইয়ান, কোনো ও রেজিস্ট্রেশন কোনো অসে। কাম করানি মনে আমিও কমিটি গঠন করে করলু, কিন্তু কার্যকরী নাইলাম বা আমি ওহান স্থগিতই আছে, কোনো ইন্টারেস্ট নেই, পয়লা তো ইন্টারেস্ট আইলা। তাই বাবা সিং ন মানে যদি পাউরি, কোনো ওই যদি না, না, আমিও আশা করুরি, দেবা যেবাকা সেইটা নাই। ওকে নিশ্চয়ই মানু হাবি খৌরাং অইতা। নোয়াতা, কিন্তু নোয়া মানে যদি কমিটি ইয়া হংকরি আমি এগো আগে বাড়ি বলে তো পিকনিক ইয়া, এগোর কাম করতে না। যে ঠিক আছে, মিও হাবিরে মাতে দেউরি দাদার অ্যাসোসিয়েশনে ও থাকবে, সারে যোগদান করি, যাতে আমার তো আমার সমাজে হাবি, মানে অন্য জাতর লগে আমি তাল মিলিয়া মুঙেদে আগবাড়ি। আজি দাদারে, মোর সাক্ষাৎকারে আয়া হাবির লগে মি দাদারে মানে মিলেন দেওয়া পারলু, এহানর আমি নিজরে ইয়ামপারা ধন্যবাদ। মিও ধন্যবাদ এই কবিতা গিথানক। তোর লগে একদিন তিলে সাথে বইয়া য়ারি করে দিন গেলে মনে আইলু আনো। মোর তো আশা পূর্ণ, ধন্যবাদ। ধন্যবাদ।